హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో హార్డ్ డ్రైవ్ క్లికింగ్ సౌండ్ ఆఫ్ డెత్. చూడండి, మనకు హార్డ్ డిస్క్ అనేది ఓల్డ్ అయిపోతుంది, దాని యొక్క సౌండ్స్ అనేవి మారిపోతూ ఉంటాయి. మీరు గమనించినట్లయితే ఈ వీడియోలో హార్డ్ డిస్క్ అనేది క్లికింగ్ సౌండ్స్ అయితే వస్తూ ఉన్నాయి. దీంట్లో ఉన్న హార్డ్ డిస్క్లో ఒక హార్డ్ డిస్క్ అయితే మనకు కంప్లైంట్ అయితే వచ్చింది. ఇది ఎస్ఎస్డి అండి. సో దీనికైతే అటువంటి సౌండ్స్ అయితే రావు, ఎందుకంటే దీంట్లో ఎటువంటి మోటార్స్ అయితే ఉండవండి. సో మనకు ఇక్కడ సీగేట్కి సంబంధించిన హెచ్డి హార్డ్ డ్రైవ్స్ అయితే ఉన్నాయి. 2 హార్డ్ డిస్క్లు అయితే నేను దీన్ని కనెక్ట్ చేశాను. ఇది సీగేట్కి సంబంధించిన హార్డ్ డిస్క్ అండి ఇది. అలాగే దీని యొక్క పక్కనే కింద ఇంకొక హార్డ్ డ్రైవ్ అయితే కనెక్ట్ చేశాను. దీని సైజ్ వచ్చేసి 500 GB అండి. ఇది ఓల్డ్ హార్డ్ డ్రైవ్ అండి. సో దీని నుంచి అయితే మనకు ఈ క్లిక్ సౌండ్స్ అనేవి వస్తున్నాయండి. సో దీనివల్ల ఏంటంటే మనకు హార్డ్ డిస్క్ అయితే డెడ్ అయితే అయిపోతుందండి. సో మనకు ఇది పూర్తిగా డెడ్ అవ్వకముందుగానే మనం ఏం చేయాలంటే దీంట్లో ఉన్న డేటా అంతా కూడా మనం వేరే హార్డ్ డిస్క్లోకి కాపీ అయితే చేసుకోవాలి. లేదంటే దీంట్లో ఉన్న హార్డ్ డిస్క్ డేటా అంతా కూడా మిస్ అయితే అయిపోతామండి. సో ఇక్కడ మనకు చూసినట్లయితే దాంట్లో విండోస్ 10 సంబంధించిన ఆపరేటింగ్ సిస్టమ్ ఉంది. బూటింగ్ కూడా మనకు చాలా టైం అయితే తీసుకుంటుందండి. సో మనకు ఈ బూటింగ్ టైం అనేది స్పీడ్గా అవ్వాలనుకుంటే మనకు ఈ క్లికింగ్ సౌండ్స్ వచ్చే హార్డ్ డ్రైవ్లో మనం ఆపరేటింగ్ సిస్టమ్ అయితే ఇన్స్టాలేషన్ అయితే చేసుకోకూడదండి. సో ఇది సౌండ్స్ వస్తున్న ఉద్దేశంతో దీంట్లో నేను ఎస్ఎస్డీని అయితే కనెక్ట్ చేసి ఓఎస్ని అయితే ఇన్స్టాలేషన్ అయితే చేశాను. సో ఈ హార్డ్ డిస్క్ని మనం రిమూవ్ చేసి దీంట్లో ఉన్న డేటా అంతా కూడా వేరే హార్డ్ డ్రైవ్లోకి అయితే సేవ్ చేసుకోవాలండి. సో ఈ విధంగా సేవ్ చేసుకోవడం వల్ల ఈ బ్యాకప్ అంతా కూడా మిస్ అవ్వకుండా ఉండొచ్చండి. సో ఈ క్లికింగ్ సౌండ్స్ మీరు గమనించండి. మీ హార్డ్ డ్రైవ్ కానీ ఇలా వస్తే వెంటనే డేటాను రికవర్ అయితే చేసుకోండి. ఓకే ఫ్రెండ్స్, ఈ వీడియో అయితే ఇంతే అండి. ఇంకా వీడియో నచ్చితే లైక్ చేయండి, అలాగే షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం ఛానల్ని ఫాలో అవుతూ ఉండండి. థ్యాంక్ యూ ఫ్రెండ్స్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. బాయ్.